ฟังธรรมจักหน่อยหนึ่ง บ่หลายบ่น้อยบ่โดน ก็อนุโมทนาในการคิด การเว้า การกระทำ มื้อนี้วันศีล เวียกเฮาเซาไว้ เพิ่นว่า ย่าสิพาไปไหว้ญาคูสังฆราช เพิ่นสิไปว่าให้เนาะ เฮ็ด ฝึกหัดพัฒนาเจ้าของไปเรื่อยๆ ค่อยเป็น สร้างความเข้าใจดีเด้ เฮ็ดเรื่องของมันนี่ คิดหยังบ่ออก เฮ็ดซ่าๆ เบิ่ง เนี่ย คือยังเห็นบ่ แม่ปานีมาจั่งซี้ ลูกหลานเขาก็บ่เคยเข้ามาถวายของจั่งซี้นะ เขาก็สิได้เฮ็ดนำทำตามต่อไปข้างหน้า บางทีมันคิดเร็วไป คืออันนายพรานไปหายิงนกนั่นล่ะ ยิงสูงไปหลายก็บ่ถูกเด้ ยิงต่ำหลายก็บ่ถูก มันต้องให้แม่นพอดีเด้ เป๊ะเด้ เฮาเฮ็ดคือกัน คิดหยังบ่ออกกราบเอาบุญ มาวัดนี่ อาตมาไปย่างธุดงค์ บ่ได้เฮ็ดหยังนี่ยาย นั่งลงปั๊บ กราบปั๊บ กราบต้นไม้ คันแม่นคนเหลียวเบิ่งดอกว่า นั่งไสกราบหั่น ลุกขึ้นก็กราบ คิดหยังบ่ออก เฮ็ดหยังเฮ็ดให้กายมันอ่อน ให้มันอ่อนน้อมถ่อมตน ฝึก ภาษาบาลีเพิ่นว่าปิโย ปิยสูตร ปิยสูตรนี่มีเจ็ดข้อพุ้นเด้ ปิโย ปิยะนี่แปลว่าเป็นผู้น่ารัก เฮ็ดจั่งใดจั่งสิเป็นผู้น่าฮัก ฮะ ตัวเล็ก รู้จักคำว่าน่าฮักไหม ไม่ใช่หน้าหักเด้ อีสานบ้านเราน่าฮักเด้ ดังแม่ ดังไม่โด่ง ปากอ่อนโยน เอามันเป็นนี่ ความน่ารักนี่ ดูกิริยามารยาท มีอะไรบ้าง มีเจ็ดอย่าง มีความเชื่อมั่นในตัวเอง ศรัทธานั่นแหละ มีศีล ศีลนี่มันหอมทวนลมนะ ศีลที่เรามีนี่ ศีลห้านี่ มีศีล มีหิริ มีโอตตัปปะ ละอายชั่ว แล้วก็สะดุ้งกลัวต่อบาป สองอย่าง เพิ่มเติมเข้ามาอีก แล้วมีอะไรอีก มีสมาธิ มีปัญญา ครบไหม เจ็ด ไม่ใช่ไม่ได้นับนะ นับดู ศรัทธา ศีล หิริ โอตตัปปะ สมาธิ ปัญญา ครบไหม ศีล สมาธิ ปัญญา นั่นแหละ ถ้าเราอยากฝึก ฝึกให้มันได้ ฝึกในส่วนนี้ ถ้าฝึกได้เนาะ จะได้อะไร ได้เป็นทรัพย์ เห็นไหม พาสวดเมื่อกี้นี่ ยัสสะตถาคเต สัทธาตถาคเต อะจะลาสุปะฏิฏฐิตา ศรัทธาในพระตถาคต เราเชื่อไหม พระพุทธเจ้าท่านตรัสรู้ ท่านเอาหลักธรรมคำสอนมาสอนเราเนี่ย กฎที่มีตามธรรมชาตินี่ เรามันนึกไม่ออก เราดูให้มันออก เราไม่ค่อยรู้เรื่อง แม้แต่กินกับนอนเนี่ย เรายังสอนตัวเองไม่ได้ ถ้าคนอื่นมาสอน เราโมโหไหม ฮะ ตัวเล็ก มาเว้าหยังดูจ่มกระดอกกระเดี้ย เพิ่นว่าดิ คนอะไรบ่อยๆ ยาก ถ้าคนอื่นมาสอนมาบ่น เรารำคาญ เราเบื่อ คนเรา ถ้าเราอยากเป็นผู้น่ารัก เราต้องมีความเชื่อมั่นในตัวเอง ความรู้ที่เรามีนั่นแหละ เอามาสอนตัวเอง ด่ายังไงมันก็ไม่โกรธหรอก ด่าให้ตัวเองเนี่ย แม่นบ่ ฮะ ต้องตั้งใจนะ มีความละอายชั่วกลัวบาป สะดุ้งกลัวต่อบาป นั่นแหละหัวใจหลักของศีล เราจะมีศีล เราสมาทานไปแล้วเมื่อกี้นี่ห้าข้อ ยังไม่มีนะ ต่อไปมันต้องต่อสู้ เนี่ย เหมือนแมลงหมี่แมลงวันบินมา เราจะตบมันไหม หรือเราจะไล่ เนี่ย ต้องถามเราก่อน ถ้าเราตบก็แสดงว่าศีลข้อหนึ่งเราก็หมด เห็นไหม ก็มีแค่นั้นแหละ ไม่มีอะไร แต่ถ้าเราอดทนเอา ไล่ บางทีไล่ บางทีก็ เขาก็หากินของเขา ทำไป ฝึกเราก็ได้มีศีล มีครบ แล้วมีศรัทธา มีความเชื่อมั่นในตัวเอง เมื่อเชื่อมั่นแล้วก็มีศีล มีละอายชั่ว สะดุ้งกลัวต่อบาปอีก เมื่อสะดุ้งกลัวต่อบาป แล้วทีนี้ก็เอามาฝึกให้มันเป็นตบะ เป็นสมาธิ สมาธิตัวนี้ฝึกสตินั่นแหละ ถ้าไม่มีสติมันก็ขาดไปตัวหนึ่ง มีสติ มีสมาธิ มีปัญญา สติฝึกมากๆ ฝึกให้แข็งแรง แต่สมาธิฝึกไปแล้ว ถ้าทำมากๆ สมาธิถ้าเข้าใจแล้วมันจะเป็นจาคะ มันจะเป็นการสลัดออก ติดไม่ได้นะ สมาธิเนี่ย มีความสุขกับมักสุขกับบ่ได้เด้ มักหลายกับทุกข์นำสุขเด้ คันมีผู้ท้วงว่า ไปดูๆ เด้อวัดป่า มีดี มีดีไม่ถึงดี ก็เป็นทุกข์นะ ไม่ธรรมดานะ มีทุกข์ไม่รู้จักทุกข์ ก็เหมือนเรามาหาบุญนี่แหละ มาหาบุญไม่เจอบุญ ก็ไม่ได้บุญ ถ้าไม่รู้จักบาป ละบาปก็ไม่ได้ ก็ทำอยู่อย่างนั้นแหละ แม่นบ่ ถ้าไม่รู้จักเป็ดจักไก่ แล้วเราจะไปจับเป็ดจับไก่ได้ยังไง ก็เหมือนกัน ถ้าเราไม่รู้จักบาปก็ละบาปไม่ได้ ไม่รู้จักบุญก็แสวงหาบุญไม่ได้ ทำฝึกหัดพัฒนาตนเองบ่อยๆ แล้วทีนี้สิ่งที่ท่านบอกว่า อะถะ ลิฏโฐติตัง อาหุ อะโมฆันตัสสะ ชีวิตัง บัณฑิตทั้งหลายกล่าวว่าผู้นั้นเป็นคนไม่จน ก็คือเราไม่จนปัญญานั่นแหละ แม่นบ่ ปลดทุกข์เป็นบ่เท่านั้นแหละ ส่วนใหญ่แล้วเวลาทุกข์ก็ไม่รู้จัก ไห้อยู่ก็บ่ฮู้จักว่าเจ้าของทุกข์ แม่นบ่แม่นี่ จักเป็นหยังดอกเขาว่า บ่ได้เป็นหยังนี่ มันไห้ซื่อๆ ซึมเศร้านั่นล่ะ ซึมเศร้า เหมือนจะรู้นะ หลักธรรมเนี่ย นั่นแหละ หลวงพ่อถึงแนะนำให้ บอกว่า หลักธรรมถ้าเรารู้มากรู้น้อย เราก็มาสอนตัวเอง บ่ว่าผู้ใดล่ะ ผู้เฒ่าผู้โถคือกัน แม่นมีหน่อยมีหลาย อย่าไปเถียงกัน ธรรมะเนี่ย เอาไปเถียงกันแล้วผิดกันโลด ทะเลาะกัน หมาไง คันเอามาสอนเจ้าของก็ดีโลด ก็ยังว่า ไปบอกเขา หมาไง เป็นแม่แบบให้กับลูกกับหลานให้ได้ คันเฮาเป็นเด็กน้อย เฮาก็เป็นอภิชาตบุตร เป็นบุตรที่เลิศกว่าพ่อกว่าแม่ รักษาศีลได้ดี เข้าใจในการดำเนินชีวิต อันใดมันผิดเซาเฮ็ด อันใดมันถูกก็เจริญขึ้นไป มันดีของมันเองดอก บ่หาแต่ว่า โอ้ย มีเงินเหรอ คือสิสำบาย มันก็เป็นเครื่องอำนวยความสะดวกเฉยๆ มีเงินก็ ท่านไม่ได้บอกว่ามันไม่ดีนะ มันก็ดี มันอำนวยความสะดวกให้ มันก็เป็นความสุขอยู่ด้านหนึ่ง แบบโลกๆ แม่นบ่ เครื่องปลาบปลื้มใจ ทรัพย์เนี่ย ไม่ใช่ทรัพย์ซอโซ่นะ ถ้าทรัพย์ซอโซ่ก็ซึมหายไป พยายามมาฟังบ่อยๆ ฟังธรรมะ ฟังแล้วก็อยู่กับบ้านก็นั่งฝึกนั่งสมาธิ ทำความรู้สึกกับลมหายใจที่มันเข้ามันออก เข้าออก เข้าออก จะสั้นจะยาว แล้วก็ทำความรู้สึกไว้บ่อยๆ นั่นแหละเขาเรียกว่าฝึกให้สติมีกำลัง พอสติมีกำลัง สมาธิมันก็ตามมา มันจะช่วย ฝึกไป มันจะพอกพูนปัญญา มีอะไรก็คุยกับใจเรานั่นแหละ คุย เอ๊ะ มันเป็นอะไร มันสงสัยอะไรหรือเปล่า มันปวด มันเมื่อยอะไรหรือเปล่า มันเกี่ยวข้องอะไร เกี่ยวข้องเรื่องอะไร กระทบเรื่องอะไร เราก็คุยกับมัน สำบายบ่นี่ โอ้ย นี่มันมีแฮงหลาย คือบ่ว่าเนี่ย ฮะ เคยร้องตะโกนไหม โอ้ย มีความสุขจังเลย บ่ได้ว่าเทื่อนี่ ฮะ โอ้ย มาทุกข์คักแน่แท้ เมืองอึดเงินใส่แท้ แม่นี่เนี่ยแฮงบ่นดู นี่มาบ่นดอก แม่นี่ทุกข์แต่นำหลาน ทุกข์ย้อนเวลา ก กะถิ่มเวลาออกนะ อย่าให้เวลามันมาบีบมาคั้นเฮา กาลเวลา มีกาลเวลาบ่พอเด้ แม่นี่ เจ้ามีเงื่อนไขเข้ามาอีกเด้ เอาเงื่อนไขมาทับเจ้าของไว้ เลยไปไสบ่ได้เด้ มันผูกขาไว้ ส่ำกันกับถือบ่วงเลยเจ้าอย่างนี้ เขาสิหักขาก็ได้ หักปีกก็ได้ หักแขน หักนี่ก็ได้ ดองมากเป็นผู้ดี ถือบ่วงเบิด มนุษย์เฮานี่ถือแต่บ่วงเบิดเด้ บ่วงแห่งมัน ฮัดไว้ คันเฮาบ่สละออกก็สละออกมื้อจั่งซี้ล่ะ มื้อวันพระวันหยังจั่งซี้ล่ะ เพิ่นให้มาพักผ่อน ให้จิตเฮามันมีอาหารการกินแหน่ อาหารการอยู่การกินแหน่ ร่างกายเฮาเลี้ยงมันจนอ้วนจนท้วนน่ะ กินก็บ่แม่นแต่สองมื้อสามมื้อซั่นแหม แต่ข้อยฉันมื้อละคาบ มื้อละมื้อหนึ่งก็ยังบ่จ่อยลงอยู่ มันบ่ค่อยได้ออกกำลังกายนำนะยาย มันสิอวบนำน้ำนำหยังก็ว่าบ่จักล่ะ เฮาก็ศึกษาเบิ่งดีๆ โดยเฉพาะคือยังพระเพิ่นสวดนั่นน่ะยาย สวดใหม่ๆก็พอแล้ว สวดยามมื้อเช้า ยามมื้อเช้าเพิ่นเปรียบคือสวดปฏิสังขาโยยาย ให้พิจารณาเรื่องอาหาร อาหารนี่ละเอียดมากนะ ทั้งของหยาบทั้งของละเอียด เพิ่นให้เห็นคุณเห็นโทษมันจริงๆ นะ อันใดที่เฮาเห็นคุณกับโทษมัน อาตมาก็ว่าปฏิบัติมานี่ มันเป็นหยังคือเซาบ่ได้น่ะนะ โอ้ บัดใดแท้มันเห็นคุณกับโทษมันบ่สุดนั่นนะ อันใดเห็นคุณเห็นโทษมันสุดหรอ เซาหรอ เห็นก็ยาสูบนั่นล่ะ เดี๋ยวนี้เอาเด้ให้ อันระหว่างกองนี่ยาย กองนี่เอามาล้านหนึ่ง กองนี่ยาสูบจักซองหนึ่ง เอามาล้านหนึ่งมาเฮ็ด เอามาให้ข้อย ข้อยบ่เอาอีหลีเด้ยาย มันบ่ต้องมาท่านั่นนะ เอามาเฮ็ดศาลาให้ยาคูว่าซั่น แต่ว่าต้องสูบยาซองนี่มันหมดซะก่อนนี่ ข้อยบ่เอาเด้ยาย บ่มีข้อยก็บ่เอา คันสิถวายซื่อๆ ข้อยเอาอยู่ ข้อยเบิ่งอยู่ อันนี้สูบบ่เอานั่นนะ อันใดมันเป็นโทษต่อร่างกายเฮา เฮาอยากอายุหมั้นขวัญยืน เฮาก็ละออกสิ่งใดที่มันเฮ็ดให้ร่างกายเฮามันเสื่อมลง เฮารู้จักอยู่ แต่ว่ามันอดบ่ได้ แต่คันสิ่งเสพติดแล้วมันเอาบ่ค่อยอยู่เด้ แม่นบ่ ส่วนใหญ่นะ มีแต่เอาเพิ่ม มีแต่เพิ่ม บ่มีลด มีแต่น้อยๆ เอา อนุโมทนาบุญนำ มื้อละเล็ก มื้อละน้อย อย่างน้อยๆ ก็สร้างจากพื้นฐานธรรมดาน่ะ จากสร้างความน่ารักธรรมดา เฮ็ดให้มันเป็นทรัพย์ เป็นปัญญา เป็นหยัง ให้มันเกิด จากเจ็ดข้อนั่นน่ะ สร้างขึ้นมา มันสิเปลี่ยนขึ้นมาของมันเองดอก จากแรงศรัทธาก็เกิดมา เกิดความวีระแกล้วกล้าขึ้นมา มันสิพัฒนาของมันเองดอก แต่ถ้ามาดูๆ นะ มื้อวันเป็นไปได้ก็วันวิสาขานี่มาอดข้าวแข่งกันได้ยาย เลือกตั้งมาแล้ว ตื่น โอ้ ทงบ่มื้อเลือกตั้ง เลือกตั้งแล้วก็มาอดข้าว อาตมาสิพาเฮ็ดเด้บัด เพราะว่าทุกๆ ปี ทุกๆ ปีอยู่วัดอื่นน่ะ อาตมาทำหมดเด้ อดข้าวคือยังพระอาจารย์สมภพน่ะพาเฮ็ด อาตมาก็ว่ามันเบาดี โอ้ เฮ็ดได้ดี ฝึกดู ฝึกลองเบิ่งน่ะนะ ทนเบิ่ง คันเฮาบ่ผ่านสนามหยัง เฮาบ่ผ่าน เฮาพิจารณา คือยังเขามักว่าให้พวกทหารนะ ดาวเต็มอกสนามรบไม่เคยไปน่ะนะ เขาว่า เหรียญเต็มอกสนามรบไม่เคยลง มันแม่นของเขาว่าอีหลีเนาะยาย มีแต่เว้า จักมีแต่หลักวิชาเกิดในซุมื้อนี้ เอาก็เอาน้ำกรวดน้ำมากรวดน้ำรับพรหน่อยยาย